హాయ్ వ్యూవర్స్, వెల్కమ్ టు వైరల్ వీల్స్. ఈ రోజు వీడియోలో నిసాన్ నుంచి రిలీజ్ అవుతున్నటువంటి నిసాన్ మ్యాగ్నైట్ కాంపాక్ట్ ఎస్యూవి. సో గైస్, మ్యాగ్నైట్ ని 21 అక్టోబర్ 2020 అంటే ఈ మంత్ 21 దీన్ని రివీల్ చేయడం జరుగుతుంది. సో మాకు అందిన సమాచారాన్ని బట్టి దీనిలో లభించే ఇంజిన్ ఆప్షన్స్ మరియు ఇంటీరియర్ ఎక్స్టీరియర్ ఎలా ఉందనేది ఈ వీడియోలో మీతో షేర్ చేసుకుంటాను. ముందుగా మ్యాగ్నైట్ యొక్క ప్లాట్ఫామ్ చూసినట్లయితే మాడిఫైడ్ వర్షన్ ఆఫ్ ది CMFA మాడ్యులర్ ప్లాట్ఫామ్ అనమాట. నెక్స్ట్ మ్యాగ్నైట్ యొక్క ఇంజిన్ ఆప్షన్స్ చూసుకున్నట్లయితే 2 ఇంజిన్ ఆప్షన్స్ లో అవైలబుల్ లో ఉంటుంది. 1 లీటర్ 3 సిలిండర్ పెట్రోల్ ఇంజిన్ తో లభిస్తుంది. పవర్ వచ్చేసి 71 bhp, టార్క్ 96 Nm. ట్రాన్స్మిషన్ వచ్చేసి 5 స్పీడ్ మాన్యువల్ మరియు ఆటోమేటిక్ లో అవైలబుల్ లో ఉంటుంది. ఫ్యూయల్ ఎఫిషియన్సీ వచ్చేసి 22 kmpl గా ఇస్తుంది. నెక్స్ట్ ఇంజిన్ 1 లీటర్ 3 సిలిండర్ టర్బో పెట్రోల్ ఇంజిన్. పవర్ వచ్చేసి 99 bhp, టార్క్ వచ్చేసి 160 Nm. 5 స్పీడ్ మాన్యువల్ ట్రాన్స్మిషన్ మరియు CVT లో అవైలబుల్ లో ఉంటుంది. ఫ్యూయల్ ఎఫిషియన్సీ వచ్చేసి 20.5 kmpl గా ఉంటుంది. నెక్స్ట్ మ్యాగ్నైట్ యొక్క అవుట్లుక్ ఎలా ఉందో చూద్దాం. ఫ్రంట్ వచ్చేసి స్లీక్ అండ్ షార్ప్ LED హెడ్ ల్యాంప్ ని ప్రొవైడ్ చేశారు. నెక్స్ట్ హెడ్ ల్యాంప్ కి కింద వైపు L షేప్డ్ DRLs ని ప్రొవైడ్ చేశారు. నెక్స్ట్ ఫ్రంట్ గ్రిల్ చూసినట్లయితే చాలా బోల్డ్ గా స్టైలిష్ గా డిజైన్ చేశారు. మరియు గ్రిల్ కి లెఫ్ట్ సైడ్ మరియు రైట్ సైడ్ వచ్చేసి క్రోమ్ తో డిజైన్ చేయడం జరిగింది. నెక్స్ట్ ఫ్రంట్ అండ్ బ్యాక్ డ్యూయల్ టోన్ బంపర్స్ ని ప్రొవైడ్ చేశారు. నెక్స్ట్ సైడ్ ప్రొఫైల్ చూసినట్లయితే ఫుల్ క్లాడింగ్ ని ప్రొవైడ్ చేశారు మరియు సిల్వర్ కలర్ డోర్ హ్యాండిల్స్ ని ప్రొవైడ్ చేశారు. నెక్స్ట్ టైర్స్ విషయానికి వస్తే R15 అలాయ్ వీల్స్ ని ప్రొవైడ్ చేస్తున్నారు. నెక్స్ట్ రేర్ ప్రొఫైల్ ఎలా ఉందో ఒకసారి చూద్దాం. రేర్ లో LED టైల్ ల్యాంప్ ని ప్రొవైడ్ చేశారు మరియు రేర్ లో స్పోర్టీ స్పాయిలర్ ని చూడొచ్చు మరియు రేర్ లో కూడా డ్యూయల్ టోన్ బంపర్స్ ని మీరు ఇక్కడ చూడొచ్చు. నెక్స్ట్ మ్యాగ్నైట్ టాప్ లో సిల్వర్ కలర్ రూఫ్ రైల్స్ ని మీరు ఇక్కడ చూడొచ్చు. నెక్స్ట్ ఇంటీరియర్ చూసినట్లయితే డ్యూయల్ టోన్ బ్లాక్ అండ్ రెడ్ ఇంటీరియర్ స్పోర్టీ లుక్స్ తో ఉంటుంది. నెక్స్ట్ డాష్ బోర్డ్ కూడా యూనిక్ డిజైన్ తో ఉంది. నెక్స్ట్ డోర్ ప్యాడ్స్ ని రెడ్ ఇన్సర్ట్స్ తో డిజైన్ చేశారు. నెక్స్ట్ 8-inch టచ్ స్క్రీన్ ఇన్ఫోటైన్మెంట్ సిస్టమ్ ని ప్రొవైడ్ చేస్తున్నారు. ఇందులో యాపిల్ కార్ప్లే మరియు ఆండ్రాయిడ్ ఆటో సపోర్ట్ చేస్తుంది మరియు మిర్రర్ లింక్ ప్రొవైడ్ చేశారు. నెక్స్ట్ ఇందులో 360 degrees కెమెరాని ప్రొవైడ్ చేస్తున్నారు. నెక్స్ట్ ఇన్స్ట్రుమెంటల్ క్లస్టర్ విషయానికి వస్తే ఫుల్లీ డిజిటల్ ఇన్స్ట్రుమెంటల్ క్లస్టర్ ని ప్రొవైడ్ చేస్తున్నారు మరియు ఆటోమేటిక్ AC మరియు రేర్ AC వెంట్స్ ని ప్రొవైడ్ చేస్తున్నారు. నెక్స్ట్ ఫ్రంట్ సైడ్ వచ్చేసి ఆర్మ్ రెస్ట్ మరియు స్టోరేజ్ అవైలబుల్ లో ఉంటుంది మరియు 2 కప్ హోల్డర్స్ ప్రొవైడ్ చేశారు. నెక్స్ట్ ఇంజన్ పుష్ స్టాప్ బటన్ ని మరియు కీలెస్ ఎంట్రీ లాంటి ఫీచర్స్ లభిస్తాయి. నెక్స్ట్ మ్యాగ్నైట్ లో కనెక్టెడ్ కార్ టెక్నాలజీ అనేది యూజ్ చేస్తున్నారు. ఈ కనెక్టివిటీని యూజ్ చేసి మొబైల్ ద్వారా ఇంజన్ ని స్టార్ట్ మరియు స్టాప్ చేసుకోవచ్చు. అదే విధంగా కార్ యొక్క లైవ్ స్టేటస్ ని మనం పొందొచ్చు. నెక్స్ట్ నిసాన్ మ్యాగ్నైట్ లో సన్ రూఫ్ అనేది ప్రొవైడ్ చేయట్లేదు గైస్. సో నెక్స్ట్ దీంట్లో లభించే సేఫ్టీ ఫీచర్స్ ఏంటో చూద్దాం. సేఫ్టీ ఫీచర్స్ లో భాగంగా 4 ఎయిర్ బ్యాగ్స్, ABS విత్ EBD, ఇంజన్ ఇమ్మొబిలైజర్, సెంట్రల్ లాకింగ్, స్మార్ట్ కీలెస్ ఎంట్రీ, స్పీడ్ సెన్సింగ్ ఆటో డోర్ లాక్, రేర్ పార్కింగ్ కెమెరా మరియు క్రూజ్ కంట్రోల్స్ లాంటి సేఫ్టీ ఫీచర్స్ అనేవి లభిస్తాయి. నెక్స్ట్ మ్యాగ్నైట్ యొక్క ప్రైస్ వచ్చేసి అప్రాక్సిమేట్లీ 5.25 lakhs నుంచి 8 lakhs దాకా ఉండొచ్చు ఎక్స్షోరూమ్ ప్రైస్. సో గైస్, ఏదేమైనప్పటికీ ఈ నెల అక్టోబర్ 21 నాడు దీన్ని రివీల్ చేయడం జరుగుతుంది. సో గైస్, అక్టోబర్ 21 మ్యాగ్నైట్ యొక్క ఫుల్ ఇన్ఫర్మేషన్ ని మీతో షేర్ చేసుకుంటాను. సో చూసారు కదా మ్యాగ్నైట్ యొక్క ఇన్ఫర్మేషన్ గురించి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మా వైరల్ వీల్ ఛానల్ ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి.